안녕하세요. 구강내과는 처음이제 우건철입니다. 여러분, 주변에 코골이 정말 심한 분들 한두 분쯤은 계시지 않나요? 요즘 진료를 보다 보면 중년 부부께서 함께 진료 보시는 경우가 꽤 많습니다. 아내분께서는 남편분 코골이가 너무 심해서 현재 각방을 쓰고 있는데 옆방에서도 소리가 들린다는 거예요. 그거보다 더 심각한 거는 그 코골이 중간중간에 숨이 멈추는 수면 무호흡 증상 때문에 걱정이 돼서 깊은 잠을 못 주무신다는 겁니다. 남편분께서는 나는 괜찮은데 왜 그러지? 표정으로 앉아 계시는데 사실 심한 코골이는 수면 무호흡과 굉장히 관계가 깊습니다. 그리고 수면 무호흡은 침묵의 살인자라고 불리기도 하고요. 오늘은 생명을 위협할 수도 있는 코골이, 수면 무호흡에 대해서 자세히 알아보도록 하겠습니다. 코골이 수면 무호흡 무엇인가요? 네, 코골이라고 하면 많은 분들이 코에서 큰 소리가 나는 습관 정도로 생각하시는데요. 사실 코골이는 우리 혀 뒷공간, 그 기도로 넘어가서 이제 폐로 넘어가는 상기도 구간에서 이 상기도가 좁아졌을 때 그 주변의 점막이 떨리면서 나는 게 코골이입니다. 그리고 이 점막의 떨림이 심해지다가 점점 앞뒤 공간이 좁아지면서 딱 붙게 되면 수면 무호흡이라고 증상이 바뀌게 됩니다. 그래서 그 수면 무호흡 증상은 폐로 공기가 안 들어가는 상황이기 때문에 약간의 질식과 같은 상황이 만들어지게 되는데요. 이런 상황이 반복적으로 일어나다 보면 굉장히 심혈관계에도 큰 문제를 일으키게 됩니다. 그래서 혈압 문제도 생기고 심부전증이나 최악의 경우에는 심근경색이 일어나기도 하고요. 또 뇌로 공기가 잘 전달이 되지 않기 때문에 기억력 장애나 치매도 일으킬 수 있게 됩니다. 그리고 대사성 질환도 일으킬 수 있는데요. 혈중의 산소 농도가 자꾸 떨어지다 보면 산소 포화도가 낮아지기 때문에 당대사에도 문제가 생기게 되고, 이렇게 되면 이형 당뇨가 생기게 되거나 당뇨가 있으신 분들은 당뇨가 더 심해지는 결과도 나타날 수 있고, 당뇨가 심해지면서 비만이 나타나게 되면 또 상기도가 더 좁아지는 악순환이 반복되는 상황도 나타나게 됩니다. 이외에도 저녁에 수면의 질이 떨어지다 보니 뭔가 집중해야 되는 상황에서 주간 졸림증이 일어날 수도 있고, 운전을 하는데 교차로에서 신호등 기다리는데 잠깐 존다든지, 또 호흡기나 간 등에도 만성적인 염증을 일으킬 수 있는 그런 상황이 발생됩니다. 이런 코골이가 점점 심각하게 여겨지는 이유는 세계의 고령화와도 관계가 있습니다. 현재도 성인 남녀 30%가 일상적인 코골이를 가지고 있다고 보고되는데요. 2019년에 유명한 저널이죠. 란셋에서 보고한 것에 따르면 코골이 수면 무호흡이 전 세계 82억 인구 중에 9.4억 명에 해당될 정도로 굉장히 크게 늘었다고 합니다. 그리고 점점 늘고 있는 추세라고 합니다. 나이가 들면서 점점 노화가 이뤄졌을 때 수면 무호흡은 굉장히 많은 숫자가 생길 수 있는데요. 2005년에 발표된 NEJM 논문에 따르면 야간 시간대, 자정부터 6시까지 신장성 급사 위험 패턴이 수면 무호흡 환자에서 비정상적으로 높게 나타난다고 합니다. 수면 무호흡이 더 잘 생기는 분들이 있습니다. 얼굴 구조를 먼저 보면은 턱이 작고 안으로 들어가 있는 분들, 이렇게 기도가 많이 좁아져 있을 것 같은 분들이 많이 생기고요. 또 아데노이드 페이스라고 해서 어린이들 중에 편도가 굉장히 크거나 코막힘이 있어서 하안모가 길어져 있고 이렇게 좁아져 있는 얼굴들이 있습니다. 이런 경우에도 코골이나 수면 무호흡이 많이 생깁니다. 또 비만인 경우도 많이 생기죠. 살이 찌면 바깥으로만 찌는 게 아니라 안쪽으로도 찝니다. 그래서 점막 안쪽으로 점막이 두꺼워지면서 상기도에서 앞뒤 공간이 많이 좁아지게 돼요. 이럴 때도 생기게 되고, 또 생활 습관, 이제 음주나 흡연을 많이 하시는 분들도 코골이가 심한데요. 우리 음주를 하게 되면 근육의 긴장도가 많이 떨어지죠. 그럼 잘 때 이 기도가 모양을 잘 유지하기 어렵게 됩니다. 이럴 때도 기도가 좁아지면서 무호흡이 많이 생기게 되고, 또 흡연을 하시게 되면 점막이 부으면서 더 기도가 좁아지는 그런 현상이 발생됩니다. 또 정자세로 누워서 잘 때도 수면 무호흡이 잘 생기는데요. 우리 생각해보면 정자세로 누우면 중력 때문에 입이 약간 벌어지면서 혀랑 턱들이 안쪽으로 떨어지는 경험을 하실 수 있습니다. 그렇게 되면 기도가 좁아지면서 상기도에 또 이렇게 붙는 협착 현상이 일어나며 무호흡이 생기게 됩니다. 그리고 노화가 일어나면은 콜라겐 합성이라든지 근육 합성도 줄어들고 기본적으로 조직들의 탄력이 떨어지게 됩니다. 이러면서 또 수면 무호흡이 진행되게 됩니다. 수면 무호흡을 확인할 수 있는 방법에 대해서 설명드리겠습니다. 먼저 수면 무호흡을 정확하게 확인하기 위해선 병원에 방문을 해서 수면 다원 검사를 처방받게 됩니다. 그러면 하룻밤 입원을 하고 진행을 하게 되는데요. 입원을 했을 때는 뇌에는 뇌파 측정기도 붙이고 각 근육들에는 EMG,
센서도 붙이고요. 또 수면 무호흡이 일어날 때 내 손발이 어떻게 움직이는지 사지에도 센서를 붙이게 되고 또 비디오도 촬영을 하면서 이제 사운드 체킹까지 하고 심전도도 같이 체크를 하게 됩니다. 이렇게 종합적인 판단을 통해서 수면 다원 검사를 했었을 때 이제 호흡이 많이 줄어들거나 끊기는 증상, 수면 무호흡, 저호흡 증상이라고 하는데요. 이게 1시간 안에 0에서 4회 정도가 일어나면 정상으로 판단이 되고 5회에서 14회 정도 일어나면 경증, 그리고 15에서 29회가 일어나면 이제 중등도, 그리고 30회 이상 무호흡이 발생하면 중증 또는 고도라고 표현을 하게 됩니다. 혹시 그러면은 수면 다원 검사는 비용이 얼마 정도 되나요? 수면 다원 검사는 이제 병원마다 당연히 다른데 제가 알기로는 대략적으로 한 7, 80만 원 정도 하는 걸로 알고 있습니다. 그런데 여기서 수면 무호흡으로 진단이 되면 실비로 청구를 하실 수 있게 됩니다. 그러면 90% 정도는 다시 환급받으실 수 있기 때문에 거기에서 이제 비용 절감이 일어날 수 있습니다. 그러면은 수면 무호흡으로 만약에 진단이 안 된다고 하면은 7, 80만 원이 그냥 나가는 건데 자가 진단하는 방법은 없나요? 제가 말씀드린 것 중에 3가지 이상이 해당이 되면 상담을 받아보실 것을 권유드리는데요. 첫 번째로는 밤에 숨이 컥컥 막히는 느낌이 종종 난다. 그리고 두 번째로는 아침에 일어나는데 피로감이 심하고 입이 마르면서 또 두통을 자주 느낀다. 또 세 번째로는 주간 졸림이 심하다. 운전하다가 잠깐 교차로에 있는데도 졸리고 조금만 집중하면 졸리고 이런 증상들이 있으면 또 체크를 해주시고요. 또 주변에서 코골이 소리가 심하다는 얘기를 들었다. 또 혈당이나 혈압, 체중 관리가 어렵다. 충분히 나는 노력을 하고 있는데 이 대사장애가 오면은 이런 것들이 관리가 안 됩니다. 그래서 나는 충분히 잘하고 있는데도 어렵다. 또는 이제 안무를 봤었을 때 여기 턱이 작고 안으로 들어가 있거나 목이 두껍고 좀 짧으신 분들 있죠. 그런 분들도 수면 무호흡이 일어나기 쉬운 구조를 가지고 계신 거기 때문에 체크해 주시고 또 누웠을 때 특별히 더 숨이 막히는 느낌이 난다. 요것도 체크 대상입니다. 그리고 마지막으로 이제 말람파티 스코어라고 하는데 거울을 이렇게 보고서 혀를 내밀고 입을 크게 벌렸을 때 본인의 목구멍이 보이지 않는다. 그러면 구조적으로 상기도가 좁은 거기 때문에 이런 경우에도 체크를 해주시면 됩니다. 여기서 3개 이상 체크가 되시면 선생님과 적극적으로 상의를 해보시는 것을 추천드립니다.